여름의 마지막 해수욕. 누가 제일 늦게 바다에서 나왔나? 그 사람이 바다의 뚜껑 닫지 않고 돌아가. 그때부터 바다의 뚜껑 열린 채 그대로 있네. 기지무나 겐문 나마하게 먼 나라 호피족의 마사오까지 사람 사는 곳에 있는 신들은 모두 무섭게 생긴 것 같다. 번들거리는 눈, 튀어나온 이빨, 붉은 몸, 손에 든 무기. 그것들은 아마 몸을 지키기 위해 있겠지만 무엇보다 사람의 마음을 시험하기 위한 것이리라. 무서움을 이겨내고 다가온 자만이 그 섬세한 혼의 힘을 만날 수 있으니까. 어린아이는 처음 그 모습을 있는 그대로 무서워하지만 그런 만큼 또 그 형태를 있는 그대로 받아들이기도 한다. 하지메에게도 어딘가 모르게 그런 마술적이고 신성한 부분이 있었다. 나는 이미 어린아이가 아닌데 어떻게 하지메의 세계에 그처럼 쓱 들어갈 수 있었을까? 사람과 사람이 만날 때 사실 얼굴은 보지 않는다고 생각한다. 그 사람의 근원에 있는 것을 본다. 분위기와 목소리, 그리고 냄새, 그 전부를 감지한다. 하지메의 근원에 있는 것은 조금도 어긋난 곳이 없었다. 대부분의 사람들은 인상 속에 애매한 부분을 갖고 있는데 하지메는 그늘이 조금 있어도 곧바르고 강한 느낌이었다. 처음 하지메를 만났을 때 놀라지 않았다고 하면 거짓말이다. 어렸을 때 입은 화상 탓에 하지메의 몸과 얼굴 오른쪽 절반에는 드문드문 까만 흉터가 남아있었다. 얘기를 많이 들었어도 막상 실제로 보면 실감의 정도가 다르다. 선창 너머로 그 얼굴의 피부색을 처음 본 순간 나는 마음이 얼어붙는 듯 했지만 하지메가 트랩을 내려와 눈앞에 다가올 때까지 그 마음을 얼른 수습했다. 하지메의 하얀 피부 쪽 눈만 커다래 보였다. 그녀는 바람에 날아가지 않도록 모자를 꾹 누르면서 잘 부탁해요 하고 귀여운 목소리로 말했다. 초승달처럼 가늘게 뜬 눈, 짧은 머리에 햇살이 비쳐 엷은 색으로 빛났다. 나는 자신이 수습했던 감정조차 잊고 말았다. 아, 그렇구나. 이 사람은 그냥 여기 있는 그대로의 사람이구나. 어쩌다 이런 모양일 뿐. 개미가 개미이고 물고기가 물고기인 것처럼. 그 순간 나는 아주 순순히 그렇게 생각했다. 일단 그 겉모습에 익숙해지고 나자 하지메의 분위기는 마치 히비스커스 꽃에 맺힌 투명한 이슬처럼 아름다웠다. 가령 나란히 앉아 함께 바다를 볼 때 나는 투명한 젤리 같은 어떤 것이 옆에서 파르르 떨면서 강하게 빛나는 것을 느꼈다. 그래서 문득 그 모습을 돌아보면 그녀를 처음 만난 사람들이 품었을 인상을 알 것 같았다. 가엾게도 큰일을 당했네. 하지만 나는 그녀를 쳐다보지 않고 있을 때 느낌이 나의 진짜 기분일 것 같았다. 그러다 하지메를 처음 본 사람들이 화들짝 놀랄 때마다 반사적으로 왜? 하고 생각하게 되었다. 흉터 따위는 거의 잊고 말았다. 결국 사람은 모든 것에 적응할 수 있는 거구나 새삼스럽게 생각했다. 그건 그걸로 끝. 하지메는 하지메일 뿐. 그뿐이었다. 우리가 만난 여름, 한 번밖에 없고 두 번 다시 돌아오지 않을 여름. 어느 때나 내 옆에는 하지메가 소리 없이 그러나 무겁고 슬프고 투명하게 함께였던 것 같다. 그 여름 나는
도쿄에 있는 단기미술대학을 졸업하고 고향으로 막 내려왔다. 그리고 내가 연 빙수 가게는 그런대로 장사가 잘 되고 있었다. 사실은 졸업하면 남쪽의 섬에 가 살려고 했다. 답사도 할 겸 나는 지난 여름 그 섬을 여행했다. 내가 살던 니시이지와 달리 남쪽 섬 경치는 웅장했다. 차를 빌려 혼자 기분 내키는 대로 돌아다니면서 더위며 풍광에 완전히 매료되어 와, 여기 살면서 무슨 일이든 해보면 좋겠다 하고 이내 새 꿈을 꾸기 시작했다. 꿈을 꿀 때는 사랑에 빠진 것처럼 모든 일이 즐겁고 기운차 보인다. 그 섬에 있는 동안 나는 늘 그런 기분에 설렜다. 산은 언제나 짙고 아담한 초록 숲이었고 해걸음의 강렬한 햇살은 힘에 넘쳤고 하루의 모든 것을 씻어낼 만큼이나 아름다웠다. 수면은 안개가 낀 것처럼 아른거리고 바닷물은 언제나 따끈하고 부드럽게 피부를 감쌌다. 사방에 우뚝 서있는 소철도 압도적이었다. 하늘에 그 그림자가 떠있으면 오려다 붙인 그림처럼 보였다. 타오르는 오렌지색 둥글둥글한 열매는 하늘로 치솟고 뾰족한 잎은 곧게 뻗어있고 그 초록색은 어떤 나무보다 짙고 야성적이었다. 금방이라도 그 나무 뒤에서 공룡이 튀어나올 것만 같았다. 내가 지금까지 본 소철은 모두 애기들이었네? 너무 놀라웠다. 그리고 해안을 따라 도처에 서 있는 반얀트르의 신선한 위용. 그저 서 있을 뿐인데 마치 거대한 조각처럼 아름다웠다. 복잡하게 얽힌 가지 아래에서 몸을 쉬면 그 나무에 안겨 에너지가 충전된 것처럼 마음이 가라앉았다. 나란히 서면 마치 온갖 정령과 소곤소곤 얘기하는 듯한 분위기였다. 그리고 결심은 하루하루 굳어갔다. 그러나 어느 오후 조금 먼 곳으로 빙수를 먹으러 갔다가 모든 것이 뒤집히고 말았다. 유난스레 빙수를 좋아하는 나는 그 가게 빙수가 맛있다는 가이드북에 혹해 먼 데까지 잘도 찾아갔다. 그리고 별다를 거 없는 사소한 사건 하나가 내 인생을 결정적으로 바꿔놓고 말았다. 국도에서 조금 들어가자 느닷없이 옛날 모습을 그대로 간직한 촌락이 나왔다. 아직 포장도 잘 되어 있지 않은 길에 아이들 여럿이 흙먼지를 풀풀 날리며 뛰어다니고 있었다. 비 그친 화창한 오후에 그렇게 촉촉하고 반짝거리는 공기를 보기는 오랜만이었다. 흙길이 아니면 공기는 그렇게 빛나지 않는다. 고인 물은 빛을 머금고 아이들은 그 물을 차박차박 밟으며 집으로 돌아갔다. 그리고 그 한 모퉁이에 예쁜 색 나무로 지은 조그만 빙수 가게가 진짜로 있었다. 단돈 200엔에 단칸과 패션프루트의 생즙을 끼얹은 달콤 새콤한 빙수를 먹을 수 있었다. 나는 참을 수 없어 2가지를 다 주문하고 배가 출렁거리도록 그 순수한 맛을 만끽했다. 내가 테이블에 앉아 바다를 바라보면서 빙수를 먹는 동안 초등학생쯤 되는 여자아이들이 동전을 손에 쥐고 찾아와 벤치에 쪼르륵 앉아 새까만 맨발을 달랑거리며 빙수를 먹었다. 아마도 언니나 사촌에게 물려받았을 헐렁한 옷을 입은 모습으로 조잘거리면서 마지막 한 입까지 달콤한 꿈이라도 꾸듯 먹는 아이들의 기분이 나에게까지 전해지는 듯 했다. 그리고 가게 뒤에는 망고스틴 가로수길이 있었다. 빙수 가게 아주머니는 웃는 얼굴로 여기 한 바퀴 돌아봐요. 얼마나 행복해지나 몰라. 뭔가가 깨끗하게 씻어내준 것처럼. 그러니까 빙수 먹고 나면 금방 가버리지 말고 한 바퀴 돌아요. 하고 말했다. 맛있는 빙수를 먹고 땀이 식어 몸이 시원해진 나는 아주머니를 따라 망고스틴 가로수길을 걸었다. 모랄집 부드러운 색깔이 내 몸을 쓰다듬을 것처럼 좁은 길이었다. 빽빽하게 들어서 집을 화재로부터 지켜준다는 나무 숲속을
그 풍성한 나뭇잎의 색채 아래를 우리는 시간의 터널을 지나는 것처럼 천천히 걸었다. 망고스틴 가로수길을 한 바퀴 돌자 바다가 소리 없이 펼쳐졌다. 평온하고 조그만 해변에는 아직 해수욕을 즐기는 사람들이 간간히 보였다. 파라솔과 튜브색이 선명했다. 옛 모습을 간직한 한가로운 해수욕장 풍경이었다. 이 경치가 좋아서 그만 여기로 돌아오고 말았지. 하하. 아주머니는 그렇게 말하며 웃었다. 까맣게 탄 피부와 손님을 대하는 넉넉한 씀씀이에 고향을 더없이 사랑하는 마음이 담겨 있었다. 나는 거기에 그만 한 대 얻어맞은 기분이었다. 그런가? 그렇구나. 내게는 소철도 망고스틴 나무도 사탕수수도 반얀트리도 모두 신기하고 신선했다. 언제까지나 보고 싶었고 사랑에 빠진 것처럼 열중했다. 하지만 이 사람이 이 바다와 망고스틴이 있는 장소로 돌아왔던 것처럼 정말이지 성가시지만 그래도 내 마음이 늘 돌아가는 곳은 노을 비치는 경치와 식물이 있는 디시이즈다. 그런 생각이 들었다. 아무튼 한번 돌아가 보자. 그래, 이렇게 빙수를